있죠? 또 재밌게 또 즐겨봐야죠. 악당도 놀라는 윗장빼기님께서 7,000원 돈에 고맙습니다. 이런 악당들은 안 나오나봐. JR 바로 넘어갔어. 변신도 하는 마당에 저럴 수 있다고 봅니다. 변신도 하는 마당에 저럴 수 있어. 랭크업 매직. 사기꾼들 아니야. 39. 저 뭔 카드야? 허신도 멋있어요. 호프레이 빅토리. 야, 지금은 저 때는 시대가 발전해서 그냥 이걸로 카드 한 장 보여주는 걸로 이제 바꾸잖아. 옛날에는 옛날 유효양 때는 저러지 않았어요. 고대 듀얼리스트들은 저러지 않았습니다. 사기를 치더라도 이런 사기가 있어요. 향수 사기. 카드에 하나하나 향수를 다른 거 써. 하나하나 향수 다른 거 써요. 카드 하나하나 냄새로 아는 거지. 다음 카드는 이거구나. 그리고 자기가 초능력자라고 우기는 애가 있어요. 초능력자. 나는 초능력자다. 너의 덱을 알 수 있어. 손패를 알고 보니까 그 옆 건물에 동생이 쌍안경으로 이제 덱 보고 알려줘. 제 손패 뭐뭐야. 그 다음에 이제 밑장 빼기 카드 교환하는 거, 요런 거가 있었는데 요새는 바뀌죠. 나 때는 저랬어. 옛날 그 타짜 진짜 타짜들의 세계였어. 옛날에는 대놓고 사기쳐. 뒤에 듀얼 몬스터즈죠. 거기서는 실제로 막 사기칩니다. 향수랑 쌍안경에 당하고도 쿨하게 넘어간 6만자 디귿디귿. 근데 점점 이제 정령들이 날뛰면서 그 이 세계가 됐어요. 변신도 하고 합체도 하고. 그런 걸로 사기치는 게 많았습니다. 그 GX에서 주다이라는 애도 있는데 걔도 사기칩니다. 예. 손패가 없어. 이제 다음 드로우에 뭐냐 따라에 져요. 악당이 말아. 넌 졌어. 포기해. 아무것도 없잖아. 드로우. 엘레멘탈 히어로 버블맨 소환한다. 2장 드로우. 거기서 욕망의 항아리 발동. 거기서 이제 역전되는 거지. 부금 딱 깔리면서. 부금이 딱 깔리면서 이제 되는 거죠. 삐삐삐삐 드로우. 들어가겠어. 슉. 나는 엘리멘탈 히어로 버블맨을 낸다. 뭐? 버블맨. 그리고 욕망의 항아리 발동. 2장 더 뽑는다. 이렇게 되면서 이제 악당이 이 사기꾼은 뭐지 하면서 이제 지게 되는 게 GX 스토리입니다. 기억나네요. 삐비비비비비비. 근데 막상 이제 자기가 이기면은 즐거운 듀얼이었다. 지는 순간 개화냄. 지는 순간 개화내. 카드가 안 보여. 바로 흑화하죠. 패왕. 바로 흑화. 지가 이기면 재밌어. 내로남불자죠.